คุยคำใหญ่ๆ เลยจ้ะ ผักกับกะหลายคือเก่า สวัสดีค่ะ ยินดีต้อนรับเข้าช่องกินนำกันทีวีเด้อจ้ะ มื้อนี้มีป่นปูทะเลเด้อจ้ะ มาจ้ะ มาแซ่บนำกัน ได้กะปูทะเลมา แม่ย่าเพิ่นเอามาให้ คนนอร์เวย์เขาก็มักกินนั่น กับขนมปังกับหยังกัน ก็เลยว่า เอ้ย บ่อยากกินกับขนมปังน่ะจ้ะ ก็เลยอยากลองป่นเบิ่งกันนะ บางเทื่อมันแซ่บ มันก็แซ่บอยู่จ้ะ เผ็ดหน่อย ข้าวเหนียว ข้าวเหนียวดอก ติดมือว่าซั่น เพราะว่าอยู่บ้านเฮาเนาะ ยามดำนา บ่ซั้นก็ได้อีปู ไปซื้ออีปู อีปูนา บ่ซั้นก็อีปูนำบ้านเฮานะ เอามาตำ เอามาป่นน่ะ มันๆ คิดอยากซั่นเลยว่ะ ลองป่นอีปูทะเลเบิ่งกันนะ บางเทื่อมันแซ่บคือจั่งอีปูนาบ้านเฮา กินกับผักหลายๆ นะจ๊ะ แซ่บๆ คุยคำใหญ่ๆ เลยจ้ะ ข้าวติดมือ ข้าวเหนียวปานขี้สูด เพิ่นว่าอีหลีตัวเนี่ย มื้อนี้อยู่นอร์เวย์ฝนตกเด้อจ้ะ เวลา 6 โมงครึ่ง ตอนนี้ ช่วงนี้ช่วงฤดูใบไม้ร่วงแล้ว มืดไวๆ ซดน้ำกันจักคำ แซ่บ ปูทะเลจ้ะ มันนัวดี บ่ต้องใส่ปลาแดก บ่ต้องใส่น้ำปลาหลาย มันก็เค็ม มันก็นัวล่ะจ้ะ บักพริกหยวกใหญ่ บักพริกหวาน ข้อยนี่คันบ่เฮ็ดแนวกินบ่เผ็ดนี่ ข้อยบ่กินเลยเด้อค่ะเด้อ มักกินเผ็ดๆ แซ่บจ้ะ อยู่เมืองนอกเขาก็บ่มีปูนาก็หาแนวอื่น ปูแนวอื่นน่ะมาดัดแปลงเอา มาอยู่เมืองนอก อาหารฝรั่งนี่บ่ได้อยากกินเลยเด้อจ้ะ พิซซ่า พิซซ่า แฮมเบอร์เกอร์ แฮมเบอร์เกอร์นี่ โดนๆ จั่งสิคิดอยากเทื่อ คิดอยากกิน ข่มดแดงไปจั่งซั้นจ้ะ ป่นกบ ต้มข่าอิหยังไปจั่งซั้น กับป่นกบ กับป่นเขียดไปจั่งซั้นนะจ๊ะ กินป่นต้องมีผักหลายๆ กินอิหยังกะซ่าง อาหารอีสาน ต้องมีผักหลายๆ กับแกล้ม เป็นผักกับแกล้มหลายๆ จ้ะ แซ่บคัก ป่นนี่บ่ได้จ้ำเด้อค่ะ คุยอย่างเดียว ขออภัยไปสักเขาติดมือ มื้อนี้คุยกับแม่อยู่ทางบ้าน ถามเพิ่นว่ากินข้าวแลงกับหยัง เพิ่นว่ากินกับป่นอิหยังเกาะ ป่นปลาทูหรือป่นอิหยัง ก็เลยว่า โอ้ย มีปูทะเลอยู่ในตู้เย็น ก็เลยกินได้เมนู ข้าวติดมือค่ะ ขออภัยนะจ๊ะพี่น้องเอ้ย หวดนึ่งข้าวบ่มีดอกอยู่นี่ นึ่งใส่ไมโครเวฟแหน่ นึ่งใส่ตะแกรงแหน่จ้ะ ข้าวมันก็สิแฉะๆ แหน่จักหน่อย อยู่เมืองนอกนะจ๊ะ สะดวกแนวใดก็เฮ็ดกินไปจ้ะ มะเขือเปราะ ซื้อมาตลาดเอเชียละจ้ะ กินกับพริกหวาน พริกหยวก มีผักหยังก็มากินกับเบิด พริกหน่วยจ้ะ สิเริ่มอิ่มแล้ว เอาพริกหน่วย ซดน้ำป่นกันนะจ๊ะ เผ็ดแล้ว เอาพริกหน่วยไปสองสามหน่วย เผ็ดขนาดเลย อิ่มแล้วเด้อจ้า ขอบคุณที่รับชมจ้ะพี่น้อง อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้แหน่เด้อจ้า เพื่อสิมีกำลังใจเฮ็ดคลิปต่อๆ ไปค่ะ บ๊ายบาย